హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మా పాపకి 3 డేస్ నుంచి కొంచెం దగ్గుగా ఉంది. సిరప్ వేసాను, తగ్గింది. అయినా కొంచెం కఫం ఉంది. సో మమ్మీని అడిగితే ఇలాగ తులసాకుల కషాయం పట్టించు, కఫం పోతుంది అనేసి అంది. సో అందుకని నేను తులసాకుల కషాయం ప్రిపేర్ చేస్తున్నాను. ఒక బౌల్లో హాఫ్ గ్లాస్ వాటర్ తీసుకొని దాంట్లో తులసాకులు వేసి బాగా మరిగించి హాఫ్ అయ్యే వరకు అవి వరకెట్టుని చల్లారిన తర్వాత ఒక టేబుల్ స్పూన్ హనీ మిక్స్ చేసి పరగడుపున తీసుకోండి. బెస్ట్ రిజల్ట్ ఉంటుంది. నేను మా పాపకి ఎప్పుడు ఇదే ఫాలో అవుతాను. ఎప్పుడు సిరప్స్ యూస్ చేయకుండా మనం ఇలా ఇంట్లో ఉన్న వాటితో న్యాచురల్గా క్యూర్ చేసుకోవచ్చు కోల్డ్ అండ్ కాఫ్. ఫర్ కిడ్స్ మోస్ట్లీ ఇంపార్టెంట్ అనమాట. ఇప్పుడు ప్రెజెంట్ క్లైమేట్ చాలా చేంజ్ వచ్చినాయి కాబట్టి మోస్ట్లీ కామన్ ఫర్ ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.